تو دل میں تو آتا ہے سمجھ میں نہیں آتا، تو دل میں تو آتا ہے سمجھ میں نہیں آتا، بس جان لیا میں تیری پہچان یہی ہے، بس جان لیا میں تیری پہچان یہی ہے۔ الفت میں برابر کے وفا ہو کہ جفا ہو، الفت میں برابر کے وفا ہو کہ جفا ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو۔ ایک چشم زدن غافل ازا شاہ نباشی، ایک چشم زدن غافل ازا شاہ نباشی، شاید کہ نگاہ کندہ گاہ نباشی، شاید کہ نگاہ کندہ গাহ নাবাসী। এজন্য ভাইরা মনোযোগ আমার দিকে খেয়াল করে শোনো রে যুবক, আমরা যখনই দেখব সম্পর্ক আমার ইমানের সম্পর্ক, এখানে কোনো দ্বন্দ্ব নাই, এখানে কোনো মারামারি নাই, মুসলমানে আমরা আপন, জমি নিয়ে কোনোদিন ঝগড়া হবে না, ক্ষমতা নিয়ে আমাদের ভিতরে কোনোদিন মারামারি হবে না। ইসলাম সেটা আমাকে আপনাকে শিখায় না, কিন্তু ইসলাম বলে যদি ইসলাম আর কুফরের মধ্যে টক্কর বেজে যায়, ইমান আর কুফরের মধ্যে যদি